สบายดีเด้อพ่อแม่พี่น้อง มาเด้อ มากินข้าวแลงนำกัน ช่วงนี้ก็สิเฮ็ดกับข้าวดุได้ๆ เพราะว่าหยัง เป็นช่วงวันหยุดแด่พี่น้อง แล้วก็คือว่าหั้นล่ะเนาะ ถ้าหากว่ามื้อวันหยุดนี่ก็บ่มีหยังหลายเด้ อยู่บ้าน ไปไสมาไสก็บ่ได้ ฝนก็ตก จิออกไปเล่นข้างนอกก็ไปบ่ได้พี่น้องเอ้ย ก็จะบ่มีหยังหลายแล้ว ก็จิมีแต่กินกับนอนนี่ตั๊ว มื้อนี้ก็จิมาเฮ็ดเมนูที่แบบว่าผัวกับลูกมักกินพี่น้อง ข้อยนี่มักเฮ็ดกับข้าวเด้ แต่ว่าอันอาหารฝรงฝรั่งนี่บ่มักกินปานใด โดยเฉพาะทอดมันฝรั่ง ข้อยนี่บ่มักขนาด แต่ว่าก็มักเฮ็ดว่าซั่นซะ จำใจเฮ็ดให้ลูกให้เต้ากิน แล้วอีกอย่าง คันคนเฮานี่มันใจบ่มักแท้ๆ มันก็บ่ยอมเฮ็ดเด้ แต่ว่าข้อยนี่เนาะ เรื่องเฮ็ดนี่มักสุด มักอันเฮ็ดแบบว่าอันเฮ็ดแล้วมีคนกินหั้นนะ เวลาเฮาเฮ็ดแล้วมีคนกินนะพี่น้อง ดีใจ ดีใจเด้ มื้อนี้ก็จิมาปอกมันฝรั่ง มันฝรั่งนี่ซื้อมาได้เป็นอาทิตย์ละ แล้วก็ออกฮากเรียบร้อย แล้วมันฝรั่งมื้อนี้ก็พี่น้อง ทั้งที่ว่าซื้อมาได้เป็นอาทิตย์ แต่ว่าก็บ่ได้เหี่ยวเด้ ยังฉ่ำอยู่ เพราะว่าหยัง ช่วงนี้ก็ยังอยู่ในสภาพแบบว่า ยังอยู่ช่วงหน้าหนาวอยู่ แต่ถ้าหากว่าอยู่ช่วงหน้าร้อนนี่ โอ้ย แป๊บเดียวเหี่ยว เหี่ยวแล้วก็เน่า ประมาณนั้นใดพี่น้อง แล้วมื้อนี้ก็จิ หลังจากปอกแล้วก็จิมาหั่น มีดนี่ก็ได้มีดมาใหม่ เห็นบ่ ได้มีดมาใหม่พี่น้อง ราคาบ่แพงเด้ ราคา 70 บาท แต่ว่าคมคักคมแน่ ซื้อมาอันเดียว ซื้อมาดวงเดียวว่าซั่นซะเนาะ ข้อยก็บ่ฮู้ว่าภาษาอันไทยเขาเจ้าฮ้องอิหยัง แต่ว่าภาษาลาวนี่ ถ้าเป็นมีดเป็นพร้านี่เขาเจ้าจะฮ้องเป็นดวงเด้อ มีดดวงหนึ่ง พร้าดวงหนึ่ง ประมาณนั้นว่าซั่นซะ มื้อนี้ได้ใจคักได้ใจแน่ มาหั่นมันฝรั่งนี่ออกมาได้แบบว่างามขนาดเลย แล้วก็สีมันฝรั่งนี่ก็ค่อนข้างจะสวยงาม มื้อนี้ก็ถือว่าโชคดีว่าซั่นซะเนาะ เพราะว่าอันข้อยไปซื้อมันฝรั่งมา ได้มันฝรั่งเหลือง เพราะว่าหยัง มันฝรั่งเหลืองนี่ทอดออกมานี่ค่อนข้างจะสวยงามแล้วก็แซ่บ เพราะว่าอันมันฝรั่งสีขาวนี่ เวลาเราทอดแล้วหั้นนะ มันจะนิ่มไว มันบ่ค่อยกรอบว่าซั่นซะ เพราะฉะนั้นแล้วอัน มื้อก็ถือว่าโชคดีหั้นแหละเนาะ ไปซื้อมา เพราะว่าอัน ถ้าเฮาบ่ปอกหั้นนะ มันก็บ่ฮู้ว่าข้างในเป็นสีขาวสีเหลืองพี่น้อง มื้อนี้ก็บ่ได้เฮ็ดหยังหลายเด้อ มื้อนี้ก็ได้ ทอดแบบว่า ทอดถ้วยต่อถ้วย เพราะว่าหยัง อันเวลาข้อยทอดนี่ข้อยก็จะบ่ทอดหลายเด้ เพราะว่าอันทอดนี่นะเนาะ ข้อยก็จะทอดสองเทื่อ เพราะว่าอันกินนี่ก็ ข้อยจะรอท่าให้ลูกชายกับผัวข้อยนี่นะ กินหมดก่อน แล้วข้อยก็จะทอดอีก ประมาณว่า เพราะว่าธรรมดาเนาะ ทอดเนื้อหั้นนะพี่น้อง มันจะมีแบบว่าสองตอน ข้อยจะรอให้เขาเจ้ากินหมดก่อน รอให้เขาเจ้ากินใกล้ๆหมดก่อน แล้วข้อยจะทอดจากอีกตอนหนึ่ง แล้วอันมันฝรั่งนี่ก็คือกันเด้ ข้อยก็จะตัดออกว่าซั่นซะเนาะ ตักออก ตักออกประมาณว่าอัน ถ้าหากว่าอันเขาเจ้ากินใกล้จะหมดหั้นนะ ข้อยจะทอดประมาณแบบว่าเฮ็ดคล้ายกับอันร้านอาหารพี่น้อง ละเนื้อนี่ธรรมดานี่ข้อยก็ตัด แต่ว่ามื้อนี้ข้อยก็ลืมตัด